나가세요. 엄마가 알아서 할게요. 저리 가 계세요. 아니 왜 그래? 소율아 엄마 해준다니까. 그냥 하나도 안 맞잖아. 뜨거워, 소율아, 뜨거워. 좀. 여기 소금 넣었어? 응, 잘했어. 새우젓 소금 다 넣었어. 소율아, 잘라. 그렇지. 어때? 살 부드러워? 한율아 호호 불어서 먹어. 한율아 국밥, 돼지국밥. 서율이 먹는 거 봐봐. 한율아 뭐해? 자, 10만 10마리와? 너도 쉬워. 자, 이거 주면 돼? 이거 주면 돼. 그거 왼쪽.
숟가락이 숟가락 맞지? 오, 잘했네. 여기 국수 여기 국수. 국수. 우와. 먹을 수 있을까? 엄마 해줄게. 뜨거웠어? 얘는 한 숟갈 먹어 또.